الرحمن الرحيم. نحمده ونصلي على رسوله الكريم، أما بعد. রূপনগর দারুস সুন্নাহ মাদ্রাসার তৃতীয় বার্ষিক সভা ও পুরস্কার বিতরণ অনুষ্ঠানের মোহতরম সভাপতি জনাব কবির আহমদ সাহেব, জিদাত মাআলিকুম, ওলামায়ে কেরাম, সুধীমণ্ডলী, দ্বীনদার মুসলমান ভাইয়েরা। চাটগাঁই ভাষাত হইয়্যে না, সুবিধা নয় না? ইবার নাম কোরআন শরীফ। ইবা মসজিদর ভিতরে আছে, আঁরার ঘরত আছে। ইবা সম্পর্কে আল্লায় হদ্দে, بسم الله الرحمن الرحيم، واعتصموا بحبل الله جميعا ولا تفرقوا. ইবারে বেগ্গুনে মিলি জুলি ধরো, আলাদা ন অইয়ো, আলাদা ন অইয়ো, ইবারে ধরো। ইবারে যদি ধরি থাহো জান্নাত ফাইবা। ইবারে যদি ধরি থাহো ইহুদি ইসরাইলর 20 দাঁত ভাঙি দিত ফারিবা। ইন আল্লায় হদ্দে, ولا تفرقوا. চাইরগান হাম গরা ফরিবো। শুদ্ধভাবে কোরআন তেলাওয়াত গরা ফরিবো। এক অক্ষরে 10হান গরি নেকি। من قرأ القرآن حرفا فله عشر حسنات. এক। অশুদ্ধ কোরআন শরীফ তেলাওয়াত গরিলে কোরআনে অভিশাপ দিবো। দুই, কোরআন বুঝা ফরিবো। এত্তর কিতাব ইবা আল্লায় নাজিল গরি গিয়ে দে মুসলমান অলর, ইবা তো ইহুদির উঅর নাজিল ন গরে, খ্রিস্টানর উঅর ন গরে, মুসলমান অলল্লাই নাজিল গরি গিয়ে দে রসুলুল্লাহর উঅর, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উঅর। এর ভিতরে কি আছে? আঁরা মুসলমানত্তু জানা ফরিবো। 3 নম্বর, ইবার ভিতরে আল্লাহর অর্ডার আছে, ইয়ান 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 গরা ফরিবো, ইয়ান ইয়ান ছাড়া ফরিবো। ইনরে হদ্দে আওয়ামের নওয়াহি, আদেশ নিষেধ, ইন মানি চলা ফরিবো। যেন্নাকি অর্ডার আছে, فانكحوا ما طاب لكم من النساء. ফোয়াছা বড় অইলে বউ আনো, মাইয়াফোয়া ডঁর অইলে বিয়া দি ফেলো, ইবা অর্ডার। অর্ডার। لا تقتلوا أولادكم خشية إملاق. ফোয়াছা বেশি অইলে ভাত খাবার ন ফারিবা বুলি ফোয়া ফেডর ভিতরে মারি ন ফেলাইয়ো। ইবা নো, ইবা নিষেধ। لا تأكلوا أموالكم بينكم بالباطل. ফরর সম্পত্তি জোর গরি খাই ন ফেলাইয়ো। ইবা নো। ইন বেগ্গিন এর ভিতরে আছে। ইন মানি চলা ফরিবো। 1 নম্বর, শুদ্ধভাবে ফড়া ফরিবো। 2, বুঝা ফরিবো। 3 নম্বর, অর্ডার মানি চলা ফরিবো। কোরআনের নির্দেশ, আদেশ মানি চলা ফরিবো। 4 নম্বর, কোরআনর যেদ্দিক্কান কারখানা আছে, এই যে দারুস সুন্নাহ মাদ্রাসা, আঁরার ভাই মৌলানা আব্দুল্লাহ আল মারুফে গরি গিয়ে, শাহজাহানে গরি গিয়ে, অনরার সহযোগিতা লইয়েরে গরি গিয়ে। আরো মাদ্রাসা আছে, মাদার্শাদ, রূপনগর, আলীনগর, বহুত মাদ্রাসা আছে। ইন বেগ্গুনরে সহযোগিতা গরা ফরিবো। ফোয়া দি সহযোগিতা গরিবেন, টিঁয়া দি সহযোগিতা গরিবেন, পরামর্শ দি সহযোগিতা গরিবেন, কোরআন জিন্দা থাকে ফান। এই চাইরগান হাম গরিলে কোরআনে আঁরারে জন্নতত নিবোই, বেহেশতত নিবোই আঁরারে। এটা কোরআন শরীফর 2 নম্বর সূরার নাম বাকারা। বাকারা মানে গাই গরু। বাকারা, গাই গরু। গাই গরুর নামে সূরা। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যারা রাতিয়া সূরা বাকারা ফড়ে, নিয়মিত ফড়ে, হনিক্কা যদি জাদু মারে, টোনা মারে, জাদু টোনায় ধইত্তো নয়। যারা সূরা বাকারা ফড়ে, ইতারা ভাগ্যবান। যারা ন ফড়ে, তারা দুর্ভাগা। তো গাই গরু, নাম কা গাই গরু দিলো? ইয়ানর ফিছনে এক্কান হারন আছে। হারন ইন আঁরাত্তু জানা ফরিবো। মুসা আলাইহিস সালামর জমানা। উগ্গা ফইসাওয়ালা মানুষ, জাগা জমিনওয়ালা মানুষ, ইবার নাম অইলদে আমিল। আইন আলিফ, মিম ইয়া লাম। আমিল। ইবাত্তু ফইসা আছে, জাগা জমিন আছে, ধন দৌলত আছে। ফোয়াছা নাই। বউ মরি গিয়ই, উগ্গা ভাইফুত ফালে। ভাইফুতে চিন্তা গরিলো দে বুড়িগা ন মরের কিয়া? ইন কোরআন শরীফর তফসিরে লেইক্কে দে। বুরকি তরাতরি মরি যাইতো, টিঁয়া ফইসা বেগ্গুন আঁই লইতাম, আতাই লইতাম, বিয়া শাদি গইত্তাম, বেড়াইতে যাইতাম, বলই। বুরগে ন মরের। ইতার তো এব্বারে অধৈর্য অই গিয়ে। মানুষকে মারা ন যাইবো না, ইতে এতন সহ্য গরি ন ফারে। ইতে চিন্তা গইল্লো দে না, মারি ফেলা ফরিবো। রাতিয়া গলা চিবি ধরি, নাহর উঅরে বালুশ দি চিবি ধরি, চাচারে মারি ফেলি। ইন কোরআন শরীফর তফসিরে লেইক্কে দে। রাইতর নিশিত লাশ হাঁদত লই ফছিম ফারা ফেলাই আইস্যে। ইতার উডানত যাইয়েরে ফেলাই আইস্যে। বিয়ানে উডি ইতে আরে বেগ্গুয়া, আঁর চাচা হডে, আঁর চাচা হডে, দেইক্কো আর ফজরর ফর অইতে তো ন দেইর। মাইনষে হদ্দে আঁরা তো ন দেখি। উক্কাত্তুন মানুষ আইয়ে দে ইবা হদ্দে, হদ্দে উগ্গা লাশ ফাইয়্যে একজনর উডানত, এডে মানুষ জমি গিয়ে, তুঁই যাই চঅ চাই। এডে ইতে এডে যাইয়েরে আত ঠেং লারি হদ্দে, এই তো আঁর চাচা। তোঁয়ারা মারি ফেলাইয়্যো দে না বাজে। ইতারা হদ্দে তোঁয়ার চাচার লই আঁরার লই মামলা নাই, মকদ্দমা নাই, জাগা জমির লই হনো ঠেলাঠেলি নাই। আঁরা কিল্লা তোঁয়ার চাচারে মাইত্তাম? হদ্দে ন মাইল্লে লাশ এডে কে? দোনো ফারার মানুষ দাঙ্গা গরিবাল্লাই লাডি সোড়া তৈরি গইজ্জে। যুদ্ধ অইবো। মুসা আলাইহিস সালামে চিন্তা গইল্লো দে উগ্গা মারা গিয়ে, এহন তো আরো 50 মারা যাইবো। এই কোরআন শরীফর তফসিরে এডে আছে। দোনো ফারার মাইনষরে ডাইক্কে। তারা হদ্দে অনে এক্কা বিচার গরি দন। অনে আল্লার লই হতা হইত ফারন, মুসা কলিমুল্লাহ। অনে আল্লার লই হতা হইত ফারন, এক্কান আল্লারে হন না। খুনি হন, ইবারে মাইরগে হন, ইবা ধরি দিতো হন আল্লারে। তইলে আর দাঙ্গা ন অইবো। তো আল্লারে হইয়্যে মুসা আলাইহিস সালামে, ও খোদা, দেশত তো এহন মারামারি খুনাখুনি অইবো। অনে এক্কা ফয়সালা গরি দন, কেন গরিয়ুম? তো আল্লাহ হদ্দে ঠিক আছে, আঁই ফয়সালা গরির। বিসমিল্লাহির রহমানির রহিম। وإذ قال موسى لقومه إن الله يأمركم أن تذبحوا بقرة. আল্লাহ মুসা আলাইহিস সালামর মাধ্যমে দোনো ফারার মাইনষরে, বনি ইসরাইলরে হদ্দে, তারারে হঅ, উগ্গুয়া গাই গরু জরাইবাল্লাই হঅ। এই কোরআন শরীফ না নে? দর্শন গরি নাকি? ইতারা হদ্দে, أتتخذنا هزوا؟ ও আল্লার পয়গাম্বর, অনে আঁরার লই মস্কারি গরদ্দে না, মানুষ উগ্গুয়া মরি গিয়ে, গাই গরু জরাইলে কেন অদ্দে? আঁরা কি ফাতিয়া দিন নে? قال أعوذ بالله أن أكون من الجاهلين. মুসা আলাইহিস সালামে হদ্দে, আঁই আল্লার ফানা চাই, জাহেলর মতো হতা ন হইয়ুম। আঁই যিয়ান হইর ইয়ান আঁরে আল্লায় হইয়্যে দে। হদ্দে গাই গরু জরাইলে কেন অইবো? তো মুসা আলাইহিস সালামে হদ্দে গাই গরু জরাই, ইবাত্তুন এক টুরা গোস্ত লই, মরিগিয়ে দে মানুষর শরীরর লই এনগরি বাজাই দিবা। বাজাই দিলে মাত্র মানুষ ইবা মরাত্তুন জিয়াত অইবো। ইবা লেডাত্তুন উডি বইবো। তুঁই ফুছার লইবা, অ বাজান, তোঁয়ারে মাইরগে দে হনে? ইবা নাম হইবো। বেগ্গুন সাক্ষী থাইবো। নাম হই মাত্র ইবা লেডি যাইবোই, মরি যাইবোই। তো উগ্গুয়া গাই গরু আনি জরাই দিলে অইতো। কিন্তু বনি ইসরাইলর মানুষ হতা বেশি হয়, হতারে ফেঁজায়। যত হতারে ফেঁজাইবা, তত ফেঁজত ফরিবা। قالوا ادع لنا ربك يبين لنا ما هي. ফারাইল্যা মাইনষে হদ্দে, অনে আল্লার হাঁছে হন, ফরিষ্কার গরি হইতো হন, উতে গাই গরু অইলে অইবো না, ইবার রং হইল্যা, বয়স হদ্দুর, ই হইতো হন। আসলে উগ্গুয়া গাই গরু জবাই গরি, টুরা এক্কান লইয়েরে ইবারে মারিলে, চাচা চেতন অইয়েরে হইতো, অমুকে মারিয়ে দে আঁরে, ফয়সালা অই যাইতো। ইতারা হতারে ফেঁজার, ইতাল্লা হতারে ফেঁজন্নান ভালা নঅ। ইয়ান তালিম দেদ্দে কোরআন শরীফ। قال, আবার মুসা আলাইহিস সালাম আল্লারে হইয়্যে, إنه يقول إنها بقرة لا فارض ولا بكر. এন উগ্গুয়া গাই গরু লইবা দে, যিবা বেশি বুড়া ন অয়, বেশি হচিও ন অয়। একবারে হারুলও নয়, আর একবারে ডনা বুড়াও নয়। عوان بين ذلك, মাঝ বয়সী গরু। فافعلوا ما تؤمرون. আল্লাহ হদ্দে তারারে যিয়ান হইর ইয়ান গইত্তো হঅ না, তারা বারবার আঁত্তু হতা কা ফুছার লর, যত হতা বেশ হইবো তত ফেঁচত ফরিবো। তারা আবার হদ্দে মুসা আলাইহিস সালামরে, ادع لنا ربك يبين لنا ما لونها. রং হন ডইল্যা, হালা গরু না লাল গরু না দরাইশ্যা? মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, হোদা, ইতারা তো রং জাইনতো চার। হদ্দে নাকি? তইলে إنها بقرة صفراء فاقع لونها تسر الناظرين. অলুদ্দা রঙর গরু লাইবো। অলুত ইবা গাঢ় অলুত, فاقع। গাঢ়, ঘন অলুত। অলুদ্দা। تسر الناظرين। দেইলে মাত্র সুন্দর লাগে দে, এইল্যা গরু। ইতারা আবার হঅর কি, হদ্দে অনে আল্লাহত্তু আবার ফুছার লন চাই। ادع لنا ربك يبين لنا ما هي. আর হনো শর্ত লাইবো কিনা, এদ্দুর তো বুঝিলাম। বেশি বুড়াও নয়, বেশি হচিও নয়, মাঝ বয়সী, রং অইবো দে হলুদ, গাঢ়, দেখতে সুন্দর লাগে ফান। আর হনো হতা আছে না ফুছার লঅ। তো হযরত মুসা আলাইহিস সালাম আল্লাহত্তুন ফুছার লর। يقول, আল্লাহ জোয়াব দের, إنها بقرة لا ذلول تثير الأرض ولا تسقي الحرث. এন গরু লাইবো দে, যিবার হাঁদর উঅর হনোদিন আলর জোয়াল ন উডে। গরু আল চালাইলে হাঁদর উঅর জোয়াল তুলি দিয়া ফরে। ইবা জোয়াল ন উডে দে এরকম গরু লাইবো। ولا تسقي الحرث. ফানি তোলে দে গরু এনগরি ঘুরাই ঘুরাই হাঁদর উঅর জোয়াল দি কুয়াত্তুন ফানি তোলে। এইল্যা ন অইবো, এইল্যা অইলে ন অইবো। مسلمة لا شية فيها. একেবারে সুস্থ, সবল, আনকোরা, আনটাচড, কেউ ন ধরে দে, এইল্যা গরু লাইবো। তহন তারা হদ্দে, قالوا آلآن جئت بالحق. এতক্ষণ বাদে না আঁরা আসল হবর ফাইলাম। আসল হবর ফাইয়্যি দে কিয়ামতর আলামত অইবো দে বুঝিবো সামনে। মুসা আলাইহিস সালামে হদ্দে, তোঁয়ারা তো জাইন্নো গরু তো, গরু ন ফার। এই কোরআন শরীফ, গরু ন ফার। ইতারা গাই গরু, সূরার নাম আল বাকারা, বাকারা মানে গাই গরু। ন ফার। আল্লামা জামাখশরী তফসিরে কাশশাফত লেইক্কে দে, 40 বছর গিয়ে গরু তোয়ার দে। আল্লায় লাশ ইবারে জেঁতা রাই দি। গরু ইবা ন ফঅন ফইয্যন্ত, ইবার বিচার ন অন ফইয্যন্ত ওরে হবর ন দিবা, ইবা জেঁতা রাই দিয়ে আল্লাহ। এই ক্ষমতা বেগ্গিন আল্লাহ, মালিক আল্লাহ, আইন আল্লাহর, বিচার আল্লাহর। রাই দি, আল্লামা জামাখশরী হদ্দে 40 বছর গিয়ে। বনি ইসরাইলর বিশাল এলাকা, উগ্গা মানুষ, দিনদার, পরহেজগার, আল্লাহওয়ালা, ইন তফসিরত লেইক্কে দে। বুড়ো অই গিয়ে। চিন্তা গরর দে আর বেশি দিন বাঁইচতাম নয়। তই ইবাত্তু উগ্গা হারুল গরু আছিল, অলুদ্দা রঙর। হারুল গরু ইবা লই ফাআরত গিয়ে। এবারে গভীর জঙ্গলত যাইয়েরে হদ্দে, আল্লাহ, এই গরুয়া তোঁয়ারে গছাই দিলাম। في ذمة الله, তোঁয়ার জিম্মাত দি দিলাম। ইবারে বাঘত্তুন, আতিত্তুন, ফাআরি কুঁউরত্তুন অনে হেফাজত গরিবান দে আঁর গরু ইবারে। আঁত্তু এগ্গা ফোয়া আছে দে ঘরত, লেদা ফোয়া। লেদা ফোয়া। ইবা ডঁর অইলে অনে আঁর ফোয়ারে গরু ইবা হস্তান্তর গরিবান, আঁই অনর উঅর দায়িত্ব দিলাম। আঁরা তো আল্লাহত্তুন ন চাইর, এব্বারে কিচ্ছু ন চাইর আল্লাহত্তুন। আঁরা আল্লাহত্তুন চাই। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, স্যান্ডেলর ফিতা ছিঁড়ি গেলে ইয়ান আল্লাহত্তুন চঅ। আল্লাহরে হই, আল্লাহ জানো, আল্লাহ জানো। ইবা দিয়েরে 2 বছর বাদে মরি গিয়ে। 1 বছর বাদে মরি গিয়ে। ফোয়া ইবা ডঁর অইয়ে। ডঁর অইয়ে, ফাআরত যাইয়েরে লাহরি হানিয়া হাডি বাজারত বেচে। বেচিলে টিঁয়াউয়ারে তিন ভাগ গরে। এক ভাগ দি বাজার গরে, এক ভাগ মারে দে, আর এক ভাগ সদকা গরে। ইন বেগ্গিন শিক্ষা দেদ্দে ইয়া। সদকা গরে, দান গরে, এক ভাগ দান গরে, এক ভাগ মারে দে, এক ভাগ ঘরত মাছ গোস্ত কিনি আনে। 24 ঘন্টারে ভাগ গরি, ফাঁচ ওয়াক্ত নামাজ তো ফরের, এক ভাগ লাহরি হাডে, এক ভাগ মারে সাহায্য গরে, সাহায্য গরে। এক ভাগ মারে, দিনর এক ভাগ মারে সাহায্য গরে, এক ভাগ লাহরি হাডে, আর এক ভাগ ভাত ফানি রাঁধে। ফোয়া যহন এক্কানা ডঁর অইয়ে, মায়ে হদ্দে, ফুত, উগ্গা বউ আনা ন ফরিবো না? তোঁয়ার বাফে আঁরে এক্কান হতা হই গিয়ে। তোঁয়ার লাই উগ্গা গরু আল্লারে গছাই দিয়ে ফাআরর ভিতরে। ইন তফসির ইবনে কাসিরত আছে। বড় বড় তফসিরত আছে, রুহুল মাআনিত আছে। এক খণ্ড, ইবাত এক খণ্ড কোরআন শরীফ 30 পারা। আরো 30 খণ্ড আছে কোরআন শরীফর তফসির। তো তুঁই ফাআরত যাই গরু তোয়াই আনো। তো একবার গভীর জঙ্গলত যা ফরিবো, আজিয়া লাহরি ন হাডিবা। কি হইবা? ইউসুফ আলাইহিস সালামর রবর ওয়াসেতা। ইউসুফ আলাইহিস সালামর রব মানে আল্লাহ। ইসমাইল আলাইহিস সালামর খোদার মাধ্যমে, ওয়াসেতা। ইসহাক আলাইহিস সালামর রব আল্লাহর ওয়াসেতা। আঁর গাই, আঁর বাফে যে গাই গরুউয়া আল্লাহর ওয়াস্তে ফাআরত ছাড়ি দিয়ে, ইবা হাঁছে বিছে তাইলে আইজো। এন হই মত্তর জঙ্গলত্তুন অইলেদ্দে রঙর উগ্গা গরু বাইর অইয়ে। এই আয়াতর তফসির। ইতাল্লাই ইবার নাম অইয়ে দে বকরাতুন। আইস্যে মত্তর ইবা হান-টান উয়া গরি থাইক্কে। বেশি সুন্দর, গাঢ় হলুদ। ইবা গলাত রশি দি বাঁধি ঘরত লই আইস্যে। আনিয়েরে মারে হদ্দে, অ মা, ফাইয়্যি। হদ্দে না, ফাইবার হতা তো, ইবা তো আল্লাহরে তোঁয়ার বাফে দি গিয়ে দে। তুঁই ডঁর অইলে তুঁই ফঅ ফান। মারে খেদমত গরি গিয়ে দে। হদ্দে ইবারে এক্কানা গোসল টাসল গরাই দিয়ো। সাবান টাবান দি গোসল টাসল গরাই দিয়ে, শ্যাম্পু ট্যাম্পু দি। এডে অলিদ্দা রং আরো বেশি ফুডি উইট্টে। আগে তো বালু টালু ফইরগে। হদ্দে এক্কানা বাজারত লই যঅ না। তো বাজারত লই যার। মায়ে হদ্দে ইবা 3 দিনার, তিন্নো সোনার টিঁয়া দিলে বেচিবা। 3 লাখ টিঁয়া। 3 দানানির, 3 টিঁয়া, তিন্নো সোনার টিঁয়া, 3 লাখ টিঁয়া। হনিক্কা কিনিবাল্লাই রাজি অইলে আঁত্তুন আবার ফুছার লইতে আইবে, আঁত্তুন ফুছার ন লইলে ন বেচিবে। এন আঁই 3 টিঁয়া দাম দিলাম। বাজারত লই গিয়ে, বউত মাইনষে চার, 1.5 লাখ চার, 2 লাখ চার। উগ্গা মানুষ আইয়েরে হদ্দে, আঁই লইয়ুম, আঁই লইয়ুম। হদ্দে অনে লইবেন না? 3 টিঁয়া দি, তিন্নো সোনার টিঁয়া দি লইবেন না? লইয়ুম। হদ্দে তইলে থিয়ো, আঁই এক্কানা আঁর মাত্তুন ফুছার লই আই। এই কোরআনর তফসির। আঁই এক্কানা, হদ্দে মাত্তুন কিল্লাই ফুছার লইতে? আঁই তোঁয়ারে 6 টিঁয়া দিয়ুম। 6 সোনার টিঁয়া দিয়ুম। তিন্নো তুঁই জেফত লইবা, আর তিন্নো তোঁয়ার মারে দিবা। মাত্তুন ফুছার লঅনর দরকার কি? হদ্দে না, আঁই আঁর মার নাফরমানি গরি ন ফারিয়ুম। আঁর মার হতা অমান্য গরি ন, ভায়োলেট গরি ন ফারিয়ুম। তো মার এডে গিয়ে। মারে যাইয়েরে হদ্দে, অ মা, 3 টিঁয়া দি কিনিবাল্লাই রাজি অইয়ে। আঁই যহন হইয়ি আঁর মাত্তুন ফুছার লইয়ুম, ইবা হদ্দে আঁই তোরে 6 টিঁয়া দিয়ুম। হদ্দে ইবা তো মানুষ নয়। এনে ইবা আঁডি আইস্যে, মাথা টাথা আছে, আত ঠেং আছে, ইবা মানুষ নয়। হাযা মালাকুন, ইবা ফেরেশতা। তোঁয়ারে ফরীক্ষা গইত্তো আইস্যে দে, মার হতা মানের না ন মানের। এত মার হতা, বাফর হতা মানামানি গিয়ে। বাফ বুড়া অই গেলে ন তোয়ার, মা বুড়া অই গেলে ন তোয়ার। হাঁসির মতো দেশত ফাটাই দের, রূপকানিয়া ফাটাই দের, রূপনগর ফাটাই দের, মাদ্রাসা ফাটাই দের, বলইয়েরে তার। এই ফোয়া একদিন বুড়া অইবো, বউ ইবা একদিন বুড়ি অইবো, ইবা ইবার ফোয়ায় রূপকানিয়া ফাটাই দিবো। তিলকাল আইয়ামু নুদাবিলুহা বাইনান নাস, এনগরি চাক্কা ঘুরের দে। হদ্দে ইবা মানুষ ন। হদ্দে আঁই ন বেইচ্চাম বুলি হবি। তো হদ্দে না, আঁর মা ন বেইচতে হই। আচ্ছা, হদ্দে লই যাবি। এক সপ্তাহ বাদে আবার বাজারত তুইল্যে। মাইনষে মুলার, ওয়া হদুন অইলে দিবা, এদিন হদুন। উইবা আইস্যে। গত সপ্তাহ আইস্যিল দে ইবা। হদ্দে ওয়া দাম হত? হদ্দে 6 দিনার অইলে আঁর মা বেইচতে হই। হদ্দে আঁই কিন্নম। হদ্দে আঁর মাত্তু ফুছার লওয়া ফরিবো। আঁর মায়ে হইয়ে দে, যেদুন দি বেচিবে, তেত্তু পারমিশন লই গেলে বেচা ফরিবো। হদ্দে আঁই তোরে 12 দিনার দিম। 12 সোনা, 12 লাখ টিয়া দিম। 6 লাখ তুই নিজর জেবত লবি, আর 6 লাখ মারে দিবি। ফুরাই গেল গই তো। হদ্দে না, মার হতা ন মানিয়েরে, না, আঁই ন বেইচ্চুম। তো মা হদ্দে ইবা তো গত সপ্তাহ আইস্যিল দে ইবা না, হদ্দে ইবা ফেরেশতা। হদ্দে ইবারে হঅ গই আঁই ন বেইচ্চুম বুলি গরু। তো যহন আইস্যে, মাইনষর সুরতে ফেরেশতায় হদ্দে, তোঁয়ার মা সিদ্ধান্ত ভালা লইয়ে, গরু ইবা ন বেইচ্চো। গরু ইবার কেশে কেশে সোনার দাম অইবো। ইবা লই যও গই, ভালা গরি হামার বাড়িত কেঁচা খের হাডি আনি, হলদি টলদি আনি, তুষ টুষ আনি হাবো, বারে ন নিয়ালাইয়ো। ইবা বেশি দাম ধরিবো। তোঁয়ারা নেককার বান্দা, মার হতা মানি চলে দে মানুষ। উইতারা গরু তোয়ার। আওয়ানুন, বেশি বয়স ন অয়, মাঝারি বয়স, গার রং হলুদ গাঢ়, তাসুররুন নাজিরিন, দেখতে সুন্দর লাগে। তোয়ার ওয়া, অলিদ্দা গরু আছে না হনো মিক্কা? গাই গরু লাইবো বাজি। মাইনষে হত হত ইতারাত হত দেখিলাম তো। আছে না, আছে না, বেচি ফেলাইয়ে, আইস্যে বেগ্গুন দল বাঁধি। ফোয়ার লয় দেহা অইয়ে, মার লয় দেহা অইয়ে, হদ্দে অনর তো গরু আছে, হদ্দে আছে তো। ইতারা চাইয়ে নিয়ালাইয়েরে। এবার লেজত্তি ধরি মাথা পর্যন্ত, চুট্টালিত্তি ধরি নাভি পর্যন্ত, বেগ্গুয়া হলুদ। এক্কান সাদা, হালা কেশ নাই। হান টানর উঅর আলসা অইয়ে দে হনো দাগ নাই। বেগ্গুন ফরিক্কা গরি হদ্দে, ফাইয়্যি তো। ইবা লাভ দে। হদ্দে বাজে হদুন অইলে বেচিবা নে। তো ফোয়াইয়া হদ্দে, ইবা ফাল্লাত তুলি যেদিক্কুন ওজন অইবো এদিন সোনা দেয়া ফরিবো, ন অইলে ন বেইচ্চুম। এই সূরা বাকারার তাফসীর। এই আয়াত ইউনরে, মা হিয়া ওয়া মা লাউনুহা। ইবা ফাল্লাত তুলি বেইচ্চুম। হদ্দে গরু ফাল্লাত তোলে না, জেঁতা গরু। হদ্দে না, আঁর ইবা দেয়া ফরিবো। উতারা তো ফঅল অই গিয়ে গই। তোয়াতে তোয়াতে ফঅল অই গিয়ে গই। ইতারা যাইয়েরে হইয়ে গরু উগ্গা ফাআ গিয়ে, 2.5 মন সোনা তোয়ার। হদ্দে সোনা তোলো এবার, ফারাত্তুন। এ ফারা হদুন দিবা ফারা দি, 2.5 মন সোনা আনিয়ে ফাল্লাত তুলি, ইবা লই গিয়ে গই। ইতারা 2.5 মন সোনা ফাই, 2.5 মন সোনা মানি কুটি কুটি টিয়া ন নে? ঘর ফুরান্নান ভাঁঙ্গিয়েরে নোয়া বাইন্দি, ফোয়াল্লা বউ বাইন্দি, বাথরুম টাথরুম বড় গরি বাইন্দি, খুব সুখে জীবন যাপন গরের তারা। লাহরি হাডে দে মানুষ কুটি টিয়ার মালিক অই গিয়ে। উতারা উইবা যাইয়েরে জোয়ারাই দিয়ে। মুসা আলাইহিস সালাম হদ্দে গোস্ত এক্কান লইয়েরে মরা উয়ার গুলো এনগরি বাজাই দিয়ো চাই। তাফসীরত লেইক্কে দে, গোস্ত হন্নান? জিব্বা। কাতাদা হদ্দে ইবা মুফাসসিরে কোরআন। কাতাদা হদ্দে জিব্বা। ইকরামা হদ্দে ন, যে হনো টুরা। আর কেউ হদ্দে ন, রানর গোস্ত। মুসা আলাইহিস সালাম হদ্দে রানত্তু হাডি লও চাই হদুন গোস্ত। গাই গরু ইবারে, বাকারাতুন। তো লই মরা উয়ারে এনগরি বাজাই দিয়ে। বাজাই দিয়ে মাত্র মরা ইবা লড়ি চড়িয়েরে বইস্যে। মুসা আলাইহিস সালাম হদ্দে তোঁয়ারে মাইজ্জে দে হনে? হদ্দে আঁরে মাইজ্জে দে তো আঁর ভাইফুতে। এন হই দরদ গরি মরি গিয়ে। বিচার অই গিয়ে। শাস্তি অই গিয়ে। অতএব আঁরা বিফদর সঁত আল্লারে ডাইক্যুম, আঁরা সুখর সঁত আল্লারে ডাইক্যুম। আলেম, ওলামা, মা, বাফ, মুরব্বি অলর লয় হতা ন ফেজাইয়ুম, হতা ফেজাইলে তুঁই আটকি যাইবা গই। আটকি যাইয়ুম বলি। ইয়ে তো সুন্দর মসজিদ, বেশি সুন্দর লাগে। ইন্দে আঁরার শাহজাহান ভাই একটা মাদ্রাসা দিয়ে, অনরা 5 ঘন্টা, 10 ঘন্টা জাগা রেজিস্ট্রি গরি দিবেন মসজিদর নামে, আর কি বউ ফোয়ালে রাই দিবেন। মাদারসা ইউনিয়ন, এইয়ত্তু ধরি ইন্দে ফরেস্ট অফিসত্তু ধরি মাথা পর্যন্ত যেদুন মানুষ তৈরি অইয়ে, ব্যবসায়ী, শিক্ষিত, অফিসার, ইন অন্য হনো ইউনিয়ন নাই। অন্য হনো ইউনিয়ন নাই। ইয়া আঁরার দেশত সাতকানিয়া থানাত চারগুয়া ভাইস চ্যান্সেলর, চট্টগ্রাম বিশ্ববিদ্যালয়র চারগুয়া ভাইস চ্যান্সেলর অইয়ে দে সাতকানিয়াত্তুন। উগ্গুয়া হামসোনা, উগ্গুয়া বাবুনগর, উগ্গুয়া গোয়ালপাড়া, উগ্গুয়া কেইসে। বাঁশখালীত ভাইস চ্যান্সেলর আছে দে একজন, কুতুবদিয়াত আছে দে একজন, মহেশখালীত আছে দে একজন, আঁরার এডে চাইরজন। এদিনে মাদ্রাসা সমিতির এক্কান ইফতার মাহফিল অইয়ে। অমা এডে যাই চাইলাম দে ইঞ্জিনিয়ার, নাতা ফইরে বাড়ির এডে। Engineer, doctor, professor, doctor. এক জমানার মধ্যে আঁরা মাদ্রাসাত ফরিদ্দিয়া এমএ পাস আছিল দে পুরা মাদ্রাসা ইউনিয়নর দুইজন, মক্কার হোসেন সুমিয়া, ওই যে ফয়েজ ডাক্তারর ভাই, অ্যাডভোকেট কসির। এই দুয়া আছিল দে এমএ পাস। এহন এমএ পাস তো হাঁডি যাইবার সময় তো ধাক্কা। আঁর ঘরত তিন্নো পিএইচডি। আঁই, আঁর ভাই দুয়া। আঁর ঘরত ডাক্তার দুইজন এমবিবিএস। বিশ্ববিদ্যালয়র প্রফেসর হদুন। এক্ষুনি এটা অনরার ঘরত আছে, আঁরার ঘরত আছে। মনির ভাই, এই যে লালু বড় বাড়ির এদিন আলাদা হই। ইবা মেজর ডাক্তার। এই চেম্বারত যাইতে হই আর। ইন মাদ্রাসা, আগর মাদ্রাসা নাই। মাদ্রাসা এহন বদলি গিয়ে। মাদ্রাসা এহন সোনা, সোনা, সোনার দেশ। সোনার দেশ। আগে সাতকানিয়াত লাহরি বেচতো তো মাদ্রাসার মাইনষে। এহন মাদ্রাসার মাইনষে বিজনেস গরের। Doctor, engineer, professor ভর্তি অই গিয়ে। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আগামী দিনত আরো বাত্তি জ্বলিবো, বাত্তি জ্বলিবো। ইতাল্লাই অনে গজ যিয়ানত থাকো, 200 বছর বাদে আর মানুষ যিউন থাইবো, ইউন অনরে ন চিনিবো। 200 বছর। হনে বাইন্দে এ ঘর, কি হষ্ট অইয়ে এক্কান ঘর বানতে। ইন 200 বছর বাদে যারা থাইবো, তারা অনরে ন চিনিবো। অনর কবরর চিহ্ন ন থাইবো। কবরর চিহ্ন ন থাইবো। কবরর চিহ্ন গিয়ে। ইতাল্লাই মসজিদর নামে, মাদ্রাসার নামে 5 ঘন্টা, 10 ঘন্টা জাগা একেবারে রেজিস্ট্রি গরি সাফ কবলা, লিল্লাহি, ওয়াকফ লিল্লাহ গরি দি দখল বুঝাই দিবেন। মাদ্রাসার বাত্তি জ্বলিবো, মসজিদর বাত্তি জ্বলিবো, অনর ভিডাত কচু গাছ উডিবো। আঁই আলিয়া মাদ্রাসাত ফরিবার সমত বৃহস্পতিবারে আইলে, বৃহস্পতিবারে ঘরত থাই, শুক্রবার দিন ইন্দে তেলিপাড়া দি, এই চাইট্টা ঘর যাইতাম বই। এতা আঁর নানা, নানি, খালা, খালা অল আছিল। আঁর জনম অইয়ে দে আঁর নানার বাড়ি, ঈদর দিন বিয়ান বেলা। এতেক্কা নানার বাড়ি কিছু টান আছে। ফরুক মাস্টর, বাবুনগর স্কুলর হেডমাস্টর। তো যাইবার সমত তেইর ঘর ফরে, অনাতি, মোলা হ, মুড়ি হ, তারপর যাইবে আরি। আরো নানার গু আছে, তখন সালাম কালাম গরি আসল নানার ঘরত যাইতাম। এদিন না যাই দে, এই দে, এডে ঘর নাই, কচু খেতি। মো বেগ্গুন মরি গিয়ই। হালা অল বুড়া বুড়ি অই গিয়ই, মতল ফথত বইস্যে, হউরর বাড়িত গিয়ই। ভিডাত চেরাগ ধরাইবাল্লা মানুষ নাই। কিন্তু মসজিদর চেরাগ ধরাইবাল্লা মানুষ কিয়ামত পর্যন্ত থাইবো, মাদ্রাসার চেরাগ ধইন্যা মানুষ থাইবো। একজনে মেহনত গরি যারগই, আরজনে চালাইবো। প্রিন্সিপাল রেজাউল করিম চৌধুরী, এমইএস কলেজর প্রিন্সিপাল, আঁই 26 বছর প্রফেসরি গরি গিয়ে এডে। তে হদ্দে জিরি মাদ্রাসার প্রতিষ্ঠাতা মৌলানা আহমদ হাসান সাব, হাঁদর